އަޅުގަނޑުމެންގެ މި މާލެއަކީ އަޅުގަނޑު ވެސް އުޅެ ބޮޑުވި މާލެ. އަޅުގަނޑުމެންގެ މި މާލޭގަ ވިންދަށް އަންނަމުންދިޔަ ބަދަލުތައް ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން އިޙްސާސް ކުރިން، އަޅުގަނޑު އިޙްސާސް ކުރިން. މި މާލެ ވަނީ އާ ވިންދަކަށް ބޭނުންވެފަ. އަޅުގަނޑުމެން މިއަދު ނުކުމެ މިތިބީ، އެމްޑީޕީން ނުކުމެ މިތިބީ އެ ވިންދު ބަދަލުކޮށްލުމަށް. އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަމުންދާ މަންޒަރުތަކުން، އަޅުގަނޑުމެންނަށް ކުރެވުނު ތަޖުރިބާތަކުން، މި މާލޭގަ ޖަހާ ވިންދަކީ ރިމޯޓުން ޖަހަމުން ގެންދާ ވިންދެއް. އައިސީޔޫއަށް ލާފާ އޮންނަ ޕޭޝަންޓެއްގެ ވިންދު ހިންގުމަށްޓަކާ މެޝިނަކާ ގުޅާފަ އޮންނަ ގޮތަށް، މިހާރު މާލޭގެ ކަންތައްތައް ހިންގެވުމަށް ހަވާލުވެވަޑައިގެން ތިއްބެވި ބޭފުޅުން އެކަން ކުރައްވަނީ ރިމޯޓުން. އެޔަށް ކިޔަނީ ލަފާފުޅާ އިރުޝާދު. އެ ރިމޯޓުން މި މާލެ ހިންގަމުން ގެންދަނިކޮށް، އަޅުގަނޑުމެން މި ސިޓީގެ މޭޔަރަކަށް އެމްޑީޕީގެ ބޭފުޅަކު އިންތިޚާބު ކުރީ. މީގެ 2 އަހަރު ކުރިން، 2 އަހަރާ 1 މަސް ދުވަސް ކުރިން އަޅުގަނޑުމެން އިންތިޚާބު ކުރީ އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ މޭޔަރ އާދަމް އާޒިމް. އެމަނިކުފާނު މޭޔަރކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، މާލޭ ސިޓީގެ ހަމައެކަނި އެމްޑީޕީގެ ފިކުރުގެ ބޭފުޅަކީ އެއީ. އެމަނިކުފާނުގެ މަސައްކަތްޕުޅުގަ އެމަނިކުފާނާ އެކުގަ ބައިވެރިވާނެ އެއްވެސް މީހެއް މޭޒުގެ ވަށައިގެން ނެތް. މޭޒުގެ ވަށައިގެން ތިއްބެވީ އަޅުގަނޑު މި ދަންނަވާ ލަފާފުޅާ އިރުޝާދު އެކަނި. އެހެންވީމާ، މި މާލެއަށް މި 2 އަހަރު ދުވަހުގެ ތެރޭގަ ގެނެވިފައިވާ އިސްލާހީ ހުރިހާ ކަމެއްގެ ހަގީގީ މޭސްތެރިޔަކީ، އަދި އެ މަސައްކަތް އެ މަގުން ގެންދެވި ބޭފުޅަކީ ޚުދު އަޅުގަނޑުމެންގެ މިއަދުގެ މޭޔަރ އާދަމް އާޒިމް ކަމާ ދޭތެރޭގަ ޝައްކެއް ނުކުރަން.